হদ্দে আল্লাহর পয়গম্বরর মাফ গরনর ওই সুন্নত ইয়ান, আদর্শ ইয়ান গ্রহণর দ্বারাই আল্লাহ তাআলা আঁরে দুনিয়ার মাঝে জান্নাতি মানুষ ঘোষণা গরি দিয়ে, সুবহানাল্লাহ। ওহে নবী ইয়াউমে রহমত, লকবে পানে ওয়ালা। ওহে নবী ইয়াউমে রহমত, লকবে পানে ওয়ালা, মুরাদে গরিবো কি বর লানে ওয়ালা। ওহে নবী ইয়াউমে রহমত, লকবে পানে ওয়ালা, মুরাদে গরিবো কি বর লানে ওয়ালা। আল্লাহর পয়গম্বরর আদর্শ গ্রহণ গরিবান। আল্লাহর পয়গম্বর হইলে আদর্শ। দুনিয়ার হনো মানুষ বদলা লই ন থাকে। অনেকে যদি একজন একজন মারামারি গরে দে, বদলা লই ফেলায়। আল্লাহর পয়গম্বর হদ্দে আঁই বদলা ন লই, আঁই মাফ গরি দি। আল্লাহর পয়গম্বরে বলে মক্কাত্তুন মদিনা হিজরত গরি গিয়ে। মক্কাত্তুন মদিনা হিজরত গরি গিয়ে, এহন বউত বেশি হদ্দে আঁর নবী বলে তাই দিয়ে দি। নাউজুবিল্লাহ। বউত মানুষ ভোট ফাইবল্লা বুলি ইসলামর নাম লাগাই রাজনীতি গরে, হঅর হতা, ওদের আল্লাহর পয়গম্বর তাই দিয়ে দি। এন হইলে গুনাহ অইবো। আল্লাহর পয়গম্বর আল্লাহ তাআলার হুকুমে মক্কাত্তুন মদিনা হিজরত গরি গিয়ে দে। যখন মক্কার কাফের অক্কলে আঁর নবীরে বেশি নির্যাতন অত্যাচার গরে, সাহাবায়ে অক্কলর ঘর ফুরি দের, মহিলা অক্কলরে নির্যাতন গরে, তখন আল্লাহর পয়গম্বররে বলে আল্লাহ তাআলা হুকুম দের, হদ্দে, ও নবী, অনে অনর জন্মস্থান ত্যাগ গরি, অনে মদিনার মাঝে হিজরত গরন, অনর সফর সঙ্গী, অনর সফর সঙ্গী দে হযরত আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু, ইবারে লইয়েরে অনে মদিনা হিজরত গরন। আল্লাহর পয়গম্বর বলে মক্কা বিজয় গরিয়েরে, যখন আল্লাহর পয়গম্বরে যুদ্ধ গরিয়েরে মক্কা বিজয় গরিয়ে ইসলামর খেলাফত প্রতিষ্ঠা গরিয়ে, আল্লাহর পয়গম্বরে মক্কাত্তুন, মদিনাত্তুন যখন বলে মক্কা আইয়ের, আল্লাহর পয়গম্বর সাহাবা অক্কলরে স্লোগান দের, আল ইয়াউমু ইয়াউমুল মালহামা, হদ্দে আজিয়া বদলা লইবার দিন, আল ইয়াউমু ইয়াউমুল মালহামা, হদ্দে আজিয়া বদলা লইবার দিন। আজিয়া হদ্দে আঁরারে এতদিন যিন নির্যাতন গরিয়ে, অত্যাচার গরিয়ে, হদ্দে আজিয়া বেন বদলা লইয়ুম দে। সাহাবা অক্কলে যখন স্লোগান দে, তখন আল্লাহর পয়গম্বর বলে সাথে সাথে রাগে হঅর, হদ্দে ও আঁর সাহাবী অক্কল, আল ইয়াউমু ইয়াউমুল মালহামা নয়, আল ইয়াউমু ইয়াউমু মারহামা, লাম ইবারে র দি ফালাই দো, হদ্দে আল ইয়াউমু ইয়াউমু মারহামা, হদ্দে মাফ গরি দিয়ুম দে, সুবহানাল্লাহ। আঁরার নবীর আদর্শ চঅন, অথচ আঁরা এই ফ্যাসিস্ট সরকার দিয়ে আঁরা কেন মাফ গরি নি? হদ্দে আঁরারে এত বছর নির্যাতন গরি, ইতারা কেন মাফ গরিব? ইতারারে জেলত ভাত খাওয়াই যাইব, এলে গরিব, আর ইতারা এলে অপরাধ গরি দিয়ে। কিন্তু আল্লাহর পয়গম্বর চঅন হইলে আদর্শ। হদ্দে আঁরে এদিন নির্যাতন গরিয়ে, আঁই নামাজ ফরি রুকু দি, এডে আঁরে গরুর ঝুলা ঢালি দিয়ে, আঁটতে ফথর মধ্যে কেডা দিয়ে, আঁর দাঁত শহীদ গরি ফেলিয়ে, তো আল্লাহর পয়গম্বর হদ্দে আঁই বদলা লইয়ুম। হদ্দে আঁই বদলা লইবার গুরি যদি রাখি দিতে কিয়ামত পর্যন্ত আঁর উম্মত অক্কলে এলে মারামারি গরি বদলা লইতে থাইবো। আর আঁর আদর্শ দিয়ে মাফ গরি দিলে ন শিখিবো। এতে আল্লাহর পয়গম্বর আদর্শ দিয়ে মাফ গরি দেন। বদলা লইবার নাই, তার হতা জিয়াই রাখি দি। আল্লাহর পয়গম্বর বলে মক্কা বিজয় গরিয়েরে, তখন বলে কাবা শরীফর মাঝে দুই রাকাত নামাজ ফরিবার লাই আল্লাহর পয়গম্বর বলে কাবা শরীফত ঢুইকতে চার, তালা মারা, চাবি দে ইহুদি অক্কলর আতত, উগ্গা ইহুদি অইলদে উসমান ইবনে তালহা। আল্লাহর পয়গম্বরে ওই উসমান ইবনে তালহার হাছে বলে হযরত উসমান আলীরে ফাটাইয়ে, হদ্দে ও আঁর সাহাবী, যাইয়েরে উসমান ইবনে তালহাত্তুন চাবি লই আইয়ো। উসমান ইবনে তালহার বাড়ি যাইয়েরে হযরত আলীয়ে হঅর, হদ্দে ও উসমান ইবনে তালহা, আল্লাহর পয়গম্বর মক্কা বিজয় গরি গিয়ে ঘোষণা অনে ফুইন্নন। আল্লাহর পয়গম্বর শুকরিয়া নামাজ ফরিবার লাই কাবা শরীফত ঢুইকতে চার, ঢুইকতে চার হতা ইয়ান হঅনর সাথে সাথে বলে উসমান ইবনে তালহা ওই ইহুদি বলে হযরত আলীর আতর মাঝে চাবি তুলি দিয়ে। আল্লাহর পয়গম্বরর সাহাবী বলে চাবি ইবা লইবার সময় বলে উসমান ইবনে তালহা হঅর, হদ্দে ও আলী, আঁই তোঁয়ারে চাবি ইবা এনে দিদ্দি নয়, ইবা আমানত দিদ্দি। ইহুদি অইলদে চালাক তো, হদ্দে আমানত দিদ্দি। তখন বলে হযরত আলী বলে চাবি ইবা লইয়েরে কাবা শরীফ খুইল্লে, খুলিয়েরে আল্লাহর পয়গম্বর বলে নামাজ ফরিয়েরে আবার চাবি ইবা বাদ দি লই দিয়ে। হযরত আবু বকর সিদ্দিকে হদ্দে, চাবি আঁরে দিবি দে ফল্লার। হযরত আলীয়ে হদ্দে, চাবি আঁরে দিবি দে ফল্লার। হযরত আবু বকর হদ্দে, ইসলামর যহন প্রথম খলিফা আঁই, নিশ্চয় চাবি আঁরে দিবো। হযরত উমর হদ্দে, আঁই। আল্লাহর পয়গম্বররে হত্যা গইত্তো আইয়েরে 27 বছরিয়া যুবক হযরত উমর রাদিয়াল্লাহু তাআলা আল্লাহর পয়গম্বরর দরবারত আইয়েরে কালেমা ফড়ি মুসলমান অই গিয়ে, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। তহন বলে হযরত উমর হদ্দে, চাবি আঁরে দিবি দে ফল্লার। এক এক সাহাবী এক এক রহম ভাবের। আল্লাহর পয়গম্বর বলে হযরত আলীরে আবার ডাকে, হদ্দে, ও আলী, কিয়া? হদ্দে, চাবি ইবা যাইয়েরে, হদ্দে, তোঁয়ারা কিয়া চাবি ইবা ন রাখিবা? চাবি ইবা ওসমান ইবনে তালহার আতত তুলি দিবা। আতত তুলি দিবার সময় মাঝে আঁই বিশ্বনবী আকায়ে নামদার মদিনা কে তাজদার সরকারে দুজাহান, হদ্দে, আঁই বিশ্বনবী কিয়ামত পর্যন্ত ঘোষণা গরি দিলাম, ভবিষ্যৎবাণী গরি দিলাম। হদ্দে, চাবি ইবা ওসমান ইবনে তালহারে একদিন লাই দিতে নয়, কিয়ামত পর্যন্ত লাই ওসমান ইবনে তালহার আতত চাবি ইবা দিতে নয়। সুবহানাল্লাহ। ওসমান ইবনে তালহা বলে চাবি ইবা ফাইয়ে হদ্দে, কেন নবী মক্কা বিজয় গরবার ফরও আবার চাবি ইবা ফেরত দিবে নাকি? হদ্দে, ইবা হন্ডিল্লা সত্যবাদী নবী? ইবা নিশ্চয় সত্যবাদী নবী, নইলে এন্ডিল্লা আমানত আঁই হরি দিয়ে, এইল্লা কিয়া গর চাবি কিয়া দিবো নে? উদ্ধার গইত্তে গেলে চাবি আবার দিবো নে? তহন বলে ওসমান ইবনে তালহা বলে খুশি অই গিয়ে। হদ্দে, ইবা তো দুনিয়ার হনো সাধারণ মানুষ অইত ন ফারে, ইবা তো অসাধারণ মানুষ। ইবা কেনে, হদ্দে, ইবা কেনে আবার চাবি ফাটাই দিয়ে? তহন বলে ওসমান ইবনে তালহা বলে ডাক দি হর, হদ্দে, ও হযরত আলী, আঁই চাবি ইবা লইতাম নয়, হদ্দে, আঁর আত ইন নাফাক, হদ্দে, আঁই মুহাম্মদর হাছে যাইয়েরে কলমা ফড়ি মুসলমান অনর ফরে চাবি লইয়ুম। সুবহানাল্লাহ। ওহ নবী ইয়াউমে রহমত লকবে পানে ওয়ালা, ওহ নবী ইয়াউমে রহমত লকবে পানে ওয়ালা, মুরাদে গরিবো কি বরলানে ওয়ালা। মহব্বত ইয়ান এন জিনিস, রহমত ইয়ান এন জিনিস, দুনিয়ার মাঝে যদি কি মহব্বত গরনে, ইন হনো স্থায়ী নয়। ফোয়ায় বাফরে দেইত্তে, বাফে ফোয়ারে দেইত্তে, ইন হনো মহব্বত স্থায়ী নয়। আল্লাহ তাআলা বলে দুনিয়া সৃষ্টি গরিবার সময় যে 100টা রহমত সৃষ্টি গরিয়ে। 100টা রহমত দিয়ে, রহমতত্তুন এক্কান রহমত দিয়ে তামাম দুনিয়া সৃষ্টি গরিয়ে। হদ্দে, এক্কান রহমত দিয়ে আঁই আল্লাহ তাআলা তামাম দুনিয়া সৃষ্টি গরি, আর 99 রহমত আঁই আল্লাহ তাআলা নিজর হাছে রাখি দিয়ি। হদ্দে, এক্কান দুনিয়ার মাঝে তামাম দুনিয়া সৃষ্টি গরিবার সময় যে এক্কান রহমত ব্যবহার গরি, ইয়ানর দ্বারা বাফে ফোয়ারে দেইত ফারে, ফোয়ায় বাফরে দেইত ফারে, মায়ে ফোয়ারে দেইত ফারে, ফোয়ায় মারে দেইত ফারে, স্ত্রীয়ে স্বামীরে দেইত ফারে, স্বামীয়ে স্ত্রীরে দেইত ফারে, বইনে ভাইয়রে দেইত ফারে, বইনে ভাইয়রে দেইত ফারে। এই এক্কান মহব্বত ইয়ানর হারনে আল্লাহ তাআলা হদ্দে, আঁই এক্কান রহমত ইয়ান দান গরন দ্বারাই হদ্দে, হনো উগ্গো কুরে যদি ছা লই চরদ্দেত্তুন, হাউয়া যদি উগ্গো ছা লই যারগই অই, হদ্দে সাথে সাথে মাত্তুন দরহার দি চলি যারগই। হদ্দে কিয়া? হদ্দে আল্লাহ তাআলা এক্কান রহমত ইয়ান দঅনর দ্বারাই হদ্দে মহব্বত সৃষ্টি অই গিয়ে। মার প্রতি সন্তানর মহব্বত, সন্তানর প্রতি মার মহব্বত। محبت ایک عجب شے ہے، بیاں کرنا نہیں ممکن۔ محبت ایک عجب شے ہے، بیاں کرنا نہیں ممکن۔ نہ مرتا ہوں، نہ جیتا ہوں، عجب حالت ہماری ہے۔ محبت ایک عجب شے ہے، بیاں کرنا نہیں ممکن۔ نہ مرتا ہوں، نہ جیتا ہوں، عجب حالت ہماری ہے۔ মহব্বত কিন্তু চিরস্থায়ী নয়। দুনিয়ার মহব্বত, অনে বাফর হাছে মহব্বত হতক্ষণ, বাফে যদি অনরে যদি দেইত ফারে দে অই, হদ্দে, বাফে যদি ফোয়ার উঅরে এক্কিনি যদি নারাজ অইয়ে দে অই, ফোয়ারে সাথে সাথে ধাক্কা মারি ঘরত্তুন বের গরি দে, আঁর ভিডে ন থাকি, বের অই যাগই। শেখ সাদী রহমতুল্লাহি আলাইহি সুন্দর গরি হর, اگر باپ در جنب جوید کسے، کہ در پی غم خشمگیرد بسے۔ হদ্দে, বাফে যদি ফোয়ারে গোসা দে অই, ফোয়ারে সাথে সাথে ঘরত্তুন বের গরি দে। ঘরত্তুন বের গরি দিবো, আর আঁর ঘরত ভাত ন হাবি, এহন বাইরে যাই। اگر باپ جنگ جوید کسے، کہ در پی غم خشم হদ্দে হনো বন্ধু যদি বন্ধুর লাই যদি সমস্যা অদ্দে অয়, বন্ধুর হাতে আঁডি যাইলে বন্ধু এক্কে ন ছার। বিয়াই বিয়াই লই হত সম্পর্ক, হত মেদে কোরবানি সল সলমে কে দিলে বিয়াই বিয়াই লই ন মাতে। হদ্দে কিয়া? ও তুই ন জানো না, আঁর পরিবার বড় দিয়ে না, তোর মেকে সল কিলে বাটাতে। যৌতুকর হানা এক্কান বড় হানা বড় হাইলো। হারাম অইলে গানা হানা বড় হাইলো না, মাসে দিন দে। হদ্দে বিয়াই বিয়াই যদি ইক্কিনি যদি সম্পর্ক বিচ্ছিন্ন অয়, টেলিফোন ন গরে, আত্মীয় আত্মীয় যদি হনো সমস্যা অয়, হনো মেলা মজলিসত দাওয়াত ন দে, হদ্দে কিয়া ন দে? হদ্দে মহব্বত এগিন চিরস্থায়ী নয়। দুনিয়ার মহব্বত স্বার্থর উপর আঘাত আইলে মাত্র সাথে সাথে চলি যাগই। محبت ایک عجب شے ہے، بیاں کرنا نہیں ممکن، نہ مرتا ہوں، نہ جیتا ہوں، عجب حالت ہماری ہے۔ হদ্দে দুনিয়ার মহব্বত এগিন চিরস্থায়ী নয়। হদ্দে মহব্বত একমাত্র মহব্বত দুনিয়ার মাঝে যেদ্দিন আছে, সমস্ত মহব্বত ভালোবাসা একমাত্র হাল্লাই? আল্লাহর লাই। দুনিয়ার যেদ্দিন মহব্বত আছে, অনে ফোয়ারে মহব্বত গরিবান, ভালা হতা, সুন্দর ভাবে বা অনে মহব্বত গরিবান, কিন্তু অনর মহব্বত ইয়ান যেন কে রবত্তুন বেশি ন ফান, ফোয়ার হাছে মহব্বত থাকিবো অল্প, সমস্ত মহব্বত আল্লাহর লাই। আল্লাহর পয়গম্বরর সাহাবী হযরত ওমর রাদিয়াল্লাহু তাআলা আনহু আল্লাহর পয়গম্বররে আইয়েরে হর, হদ্দে ও আল্লাহর পয়গম্বর,